హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మైక్రోచిప్ కంప్యూటర్ సర్వీస్. ఈ రోజు ఒక కస్టమర్ వచ్చారు. ఆఫీస్ వర్క్ అండ్ ఇంటర్నెట్ బ్రౌజింగ్ కోసం 6K బడ్జెట్ పీసీ కావాలి అంట. సరే అని చెప్పి ఇంటెల్ i3 ప్రాసెసర్, జెబ్రానిక్ H61 మదర్ బోర్డ్, ల్యాబ్ కేర్ 8GB ర్యామ్, ల్యాబ్ కేర్ 256GB SSD, జెబ్రానిక్ క్యాబినెట్ ప్లస్ SMBS తీసుకున్నాను. ఇక మొదలెడదామా? ఫ్రెండ్స్, ఇలాంటి ట్రిక్స్ అండ్ టిప్స్ కోసం మా మైక్రోచిప్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.